ครับ เจิญพักผ่อนเน่อ ใผยังเสียงบ่ดี แหมกิ๋นน้ำอุ่นหื้อเน่อ น้ำชานะ เนี่ย เวียงป่าเป้านะ หนานถาวรอุ่นเจริญเน่อ เดี๋ยวมีจำหน่ายครับ ครับ ลำดับต่อไป ลำดับตี้ 10 ลำดับตี้ 10 หนานปิยศักดิ์ เรืองศรี หรือว่าหนานหนุ่ม เจียงใหม่ เจิญครับ ครับ วัดปราสาทนี่เนาะ ครับ ครับ ไหว้สาครูบาอาจ๋ารย์เจ้านะครับ ป้อน้อยป้อหนานนะครับ ทุกท่าน ผมนายปิยศักดิ์ เรืองศรีครับ หนานหนุ่มนะครับ แห่งสำนักวัดปราสาท เวียงเจียงใหม่นะครับ อะหัง วันตามิ สัมภะวันตุ นานาตานัง สัมปัง โตสัง ขะมาทะเม ภันเต สาธุ โอกาสา ข้าแด่สัมปัญญังเครื่องครัวตานตังหลายหลาก พร้อมทุกภาคนานาหลายสิ่ง บัดนี้ก็เถิงอันเป๋นจักมาเซาะซึ่งสว่างวางหื้อเป๋นอุตตมตาอันผะเสริฐ อันมูลศรัทธาผู้ข้าตังหลาย อันหมายมีคณะศรัทธาเป๋นเก๊า ตังเผ่าพันธุ์วงศาญาติกา ตังหลายอันอุบายตกแต่งจัดแจ๋งแป๋งนำมาตั้งไว้ในตี้นี้ ก็ได้จื้อว่าเป๋นสมุหกันธา หลอนผู้ข้าตังหลายได้ประมาท ได้ติณฑาบุบตี๋ ลางเตื้อน้ำมูกน้ำลายมีตกใส่ เหงื่อใคร่ไหลติดแปด น้ำหมากแหวดติดทา เกศาผมตกหล่น ลวดหยิบตนไปต๋ามเส้นไหม บ่หมดใสหม่นเศร้า เจ้าศรัทธาตังหลายก็ได้ซกแซมบ่หื้อหมดหู หื้อเป๋นเลื่อนเก๋ณฑ์อยู่เสมอกั๋น ยามเมื่อเจ้าศรัทธาได้แต่งดาพันฟ้าวฟั่งลุกขึ้น ยืนนั่งเตียวก๋าย ของกิ๋นบ่แบ่งอ่อยหยุดหย่อน ได้กิ๋นก่อนและตาลุน บ่ปองปูนเป๋นส่วน มือได้หนวนยุบเฮา หล่อนมัวเมาลุกไห้ ลวดไต่ดวนด่าตาน บ่ได้จ้วยจานขัดเส วจีกรรมกำปาก หล่อนได้ออกปากติเตียนภิกขาหารเครื่องครัวตาน น้อยมากได้ผมาทของตาน ว่าอันนี้บ่งามสักหยาด ได้ผมาทลาสาด้วย กาจ้อยขอสุรากวนกำเมาลำตำเต้น เป๋นด้วยวาจาอันบ่ถูก ลูกอ่อนน้อยผิดกั๋นเสียงเนืองนาน เดือดฮ้อนดังมีก้อนอุคาลุก หวังว่าจักได้เถิงสุข ก็กั๋วเป๋นได้อันบ่ดีบ่งาม กั๋วเป๋นหนามมาคอง กั๋วโต้ษต้องสันดาน กั๋วโต้ษสมภารหลายสิ่ง เหตุนั้นผู้ข้าตังหลายจึงถวายนมัสการแล้ว สุมายังสภาวัตถุนานาหลายเยื่องอันเป๋นเครื่องของตาน ด้วยบุปผาบวงดาน ข้าวตอกตังดอกไม้ลำเตียน พร้อมจวนจันทน์น้ำสุคันธะขมิ้นส้มป่อย งามจื้นจ้อยนานา ขอเครื่องวิเศษนาตานเจ้าตังหลาย ขออนุญาตขอขมา ขอหื้อเป๋นอุตตมะอันหมดใส ขอเป๋นปัจจัยในเมืองคนและเมืองฟ้าและมหาเนรปาน ถ้าลาภเถิงรอดเวียงแก้วยอดเนรปาน อย่าขาดอย่ากาแก่ผู้ข้าตังหลาย อันจักหื้อตานเตี้ยงแต๊ดีหลี กายะโตเร วาเจโตเร มโนโตเร สัญจิญจา อสัญจิญจา อตีตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน ลูกหลานตั้งใจ๋ฟังเน่อ ปั๋นปอนเน่อ เอว วัง โหนตุ ดีแล อาจจะในวันนี้ก็หากเป๋นวันดี ดิถีอันวิเศษ เหตุว่ารวิจันโต สังขารปี๋เก่าก็ล่วงป๊นไปแล้ว ปี๋ใหม่แก้วภวายาวันก็มาจุจอดฮอดเถิงเติงยังต๋นตั๋วเฮาและสูเจ้าตังหลาย ก็บ่ละเสียยังฮีตอดีตประเวณี อันเป๋นมาล่วงแล้วปางก่อน สูเจ้าตังหลายก็บ่ผ่อนเสียยังศรัทธา จึงได้น้อมนำมา ยังมาดูผู้ผาราจา ข้าวตอกดอกไม้และลำเตียน พร้อมกับของเคียงบริวารตังหลาย อันมีน้ำสุคันธะโภคตนะวัตถุตังหลายฝูงนี้มาถวายเป๋นตาน ก็เพื่อจักมาขอขมาโต้ษนะทะโทษ ผู้ข้าก็อ่อยนาโต้ษอโหสิกรรม แม้นว่าสูเจ้าตังหลายได้กระตำก๋านเป๋นตางดี ตางจอบ ก็จุ่งหื้อสมประกอบมโนปณิธาน กาว่าจะอ่อยนาไปยังทิศะหนใด ก็หื้อผาบแพ้ข้าศึกศัตรู มีแต่คนเอ็นดูขุนนา จุ่งหื้อมีอายุตี้คานยืนยิ่ง โรคภัยสิ่งหนีไก๋ หื้อมีวรรณะใสสดชื่น เป๋นตี้ฮักตี้เปิงใจ๋แก่ผู้อื่นเขาหัน หื้อมีความสุขสันต์กั๋นทุกค่ำเจ๊า กัมภิกาสุข เจตาภิกาสุข พร่ำพร้อมบริบูรณ์ หื้อมีก๋ำลังอุดหนุนเตียมแทง อย่าหื้อเหี่ยวแห้งจุประก๋าน สมดังกำปอนขององค์พระโคตมะวอนกล่าวไว้ สมดังนึกไว้จุประก๋านแต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว